นี่ก็เป็นภาพน้ำแห้งอยู่บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ตอนแลงตอนค่ำวันนี้ผู้ข้า ปานคำผสม พามาเบิ่งตะเว็นใกล้ตกอยู่บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ด้านหน้าจะเห็นมีโฮงกินน้ำพี่น้องปู๊น โฮงกินน้ำได้ผู้ เหลียวทางตะเว็นออก มีเบิ่งแล้วคล้ายๆ โฮงกินน้ำสองตัวได้ นี่ ผู้ข้า ปานคำผสมมื้อนี้ มาบริเวณอ่างเก็บน้ำห้วยหินตาด ให้เบิ่งแล้วคล้ายๆ กับโฮงกินน้ำสองตัวได้ บรรยากาศก็ผดังก็ยังฮึ่มๆ เลย ผดังก็ทำท่าคือฝนตกวันหนึ่งเดี๋ยวนี้ เบิ่งแล้วคล้ายๆ กับฝนสิตกได้ อยู่อ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย มื้อนี้มาตึกแหแซ่มอง อยู่บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาล มาเห็นโฮงกินน้ำพี่น้อง โฮงกินน้ำได้ เขาว่าลักษณะแบบนี้ฮะ ฝนสิตกได้นี่ ฝนสิมาพี่น้องนี่ แต่พ่อแต่แม่เว้า เขามีโฮงกินน้ำแบบนี้นะ ฝนสิตกนี่ นี่ โฮงกินน้ำทางตะเว็นออก เชิงบ้านนาอ่างพี่น้องนี่ นี่คือเป็นภาพอ่างเก็บน้ำบ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยเด้ ผู้ข้ามาตึกแหแซ่มองพี่น้องนี่ มาตึกแหอยู่อ่างเก็บน้ำบ้านนาอ่างเด้ มาจากอ่างเก็บน้ำบ้านนาตาล ก็เลยมาแวะทางเมือพอดีเด้ ทางเมือพอดีมาตึกแห บ่ได้ปลาอยู่อ่างเก็บน้ำบ้านนาอ่างเด้ บ้านนาตาลบ่ได้ปลาจักโตพี่น้อง มาจะได้มาตึกแหอยู่อ่างเก็บน้ำบ้านนาตาลนี่ ได้ทั้งปลาดุกทั้งปลาขาวนี่ น้ำก็แห้งได้ เขาเจ้าเปิดดำไฮ่ดำนาเลย เขาเจ้าเปิดดำไฮ่ดำนา น้ำก็เลยแห้งได้ ตะเว็นก็ต่ำลงนะ ตะเว็นก็ใกล้สิตกแล้ว ผู้ข้า ปานคำผสมมื้อนี้ พามาเบิ่ง มาชมน้ำแห้งอ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย แต่มาเห็นโฮงกินน้ำพอแล้ว โฮงกินน้ำก็ยังบ่ได้ย่าเลย ยังเป็นสีลุ่งขึ้นมาได้ครึ่งหนึ่ง เหลียวทางหน้านี่ นี่คือเป็นภาพโฮงกินน้ำอยู่บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ผู้ข้า ปานคำผสมมื้อนี้มาตึกแหสองที่พี่น้อง นาตาลก็ไปได้ บ้านอ่างก็มาเดี๋ยวนี้ บรรยากาศก็ผดังฮ้องหึมๆ อยู่ได้ หากจักสิตกบ่ตก สงสัยยังบ่ตกอยู่ หากฮ้องหึมๆ เด้ เป็นตาย้าน ย้านฝนตก คืออยู่ได้นี่ ย้านผดังนี่ บรรยากาศก็นาอ่างเก็บน้ำก็มีแต่ผู้ข้าผู้เดียวได้ นี่ เว้าจาอยู่ผู้เดียวอยู่ในอ่างเก็บน้ำบ้านอ่าง ตำบลนาตาล หรือว่าอ่างเก็บน้ำห้วยหินตาดล่ะนี่ บรรยากาศคัก มีโฮงกินน้ำ